안녕하세요, 이스턴입니다. 네, 오늘 진짜 힘들게 모신 707 예비역 분을 모셨습니다. 그래서 대선배님이시고요. 그래서 자기소개 간단하게 한번 먼저 부탁드리겠습니다. 예, 안녕하세요. 예, 여기 옆에 계신 우리 후배님께서 저기 불러주셔서 이렇게 난생 처음 이런 영상을 또 촬영하게 됐는데요. 저는 일단 특전사에 03년도에 지원을 하게 돼서 이제 그때 당시만 해도 지금은 이제 여단에 들려서 707로 가는 그런 어떤 코스가 되는데, 그때 당시만 해도 여단에서 이제 각 그 지역대 행보관님이 직접 오셔서 그 인원들을 착출해서 정해져서 그렇게 707로 갔었거든요. 그래서 저는 03년도부터 07년도까지 707에서 생활을 했습니다. 네. 그러면은 딱 이제 단기 복무만 하시는 아, 네네, 거죠? 맞습니다. 네네. 그러면은 후보생 때 바로 707로 착출돼서 가신 거죠? 네네, 맞습니다. 그때 이제 행보관님들 오셔서 각 지역대가 그때만 해도 이제 1지역대, 3지역대, 5지역대, 7지역대 이렇게 4개가 있었는데요. 그때 4개 지역대. 행보관님들이 자기의 이제 인원들을 뽑으려고 자기만의 그 테스트를 해요. 어떤 행보관 이렇게 축구를 잘해야 된다. 네, 어떤 행보관이 축구를 그때도 그랬군요. 그럼요. 축구를 잘해야 된다. 이제 차보라고 시키고 또 턱걸이도 시키고 그다음에 100m 달리기도 시키고. 네, 그렇게 해서 이게 오해가 되게 많은데 사실 707 가려면은 운동 선수 출신이어야 한다. 혹은 축구를 잘해야 한다. 이런 사실 오해가 있거든요. 혹시 뭐 좀 축구를 잘해서 뽑히신 건지 아니면 운동을 전공을 하셨는지. 근데 이거는 오해가 아니라 정말로 707은 지금은 솔직히 잘 모르겠습니다. 죄송스럽지만 저 때만 해도 운동선수 출신들만 거의 뽑았어요. 운동선수 출신만? 거의 10명이라면 7명 정도는 운동선수 출신이었어요. 근데 더 웃긴 거는 제가 이거 실제 저희 사랑하는 제 쪼수 얘기인데, 네. 그 대대장님의 영향력이 가장 커요. 707 대대장님이 운동선수 출신만 무조건 뽑고 강직한 사람을 뽑기 원한다. 네. 아니면 아니다, 우리는 그거는 훈련시키면 돼. 그쵸. 근데 머리가 똑똑한 사람을 좀 뽑고 싶다. 그래서 한 번은 의대 출신, 진짜 실제로 동국대 의대 3학년이면 예과인지 본과인지 모르겠는데 예과를 마쳤던 그분이 뽑혀서 제 후배로 왔어요. 실제로 의미주 특기로. 네. 그런 사례가 있습니다. 그러니까 약간의 대대장님의 재량에 따라서 조금 그렇죠. 바뀔 수도 있다. 성향이 바뀔 수가 있습니다. 네. 지금도 아마 약간 그러지 않나 싶어요. 사실 지금도 운동선수 출신들 많이 좀 뽑고 있기는 하거든요. 사실은 좀 많이. 그리고 그렇죠. 키 크고 그렇죠. 좀 체격 좋은 친구들도 많이 뽑고. 저는 좀 외모에서 좀 밀리고 키도 좀 밀리지만 저는 진짜 가서 놀랬습니다. 너무 잘하는 사람들이 너무 많아서. 너무 잘생겼어요. 다들? 네. 이거는 제가 진짜로 그러니까 평균적으로 우리가 뭐 생각할 때 평균 이상인 기준치 선배님들이 굉장히 진짜 내가 봐도 지금 흔히 말하는 요즘 트렌드 바로 그거예요. 저기 몸짱에다가 얼굴은 진짜 조각미남에다가. 와. 근데 그래도 그럴 것 같은 게 사실 707은 특전사에 약간 얼굴마담이라고도 많이 표현을 하잖아요. 그렇죠. 그러니까 보여지는 모습이 가장 많기 때문에 그럼요. 얼굴과 체격 이런 키 이런 것들을 좀 많이 보는 것 같아요. 예, 근데 제가 707을 지원하게 된 동기가 정확히 있습니다. 어떤 것 때문에 좋아했어요? 이거는 처음에 저희가 이제 초급 마치고 이제 그때는 이제 중대장님들 이렇게 구대장님들 맡아갖고 또 이제 교육을 또 받잖아요. 한 3개월 정도. 네, 맞아요. 그때 구대장님이 이러더라고. 야, 707은 잡초를 뽑아도 달라. 잡초를 뽑아도 달라. 근데 이게 어떻게 쉽게 표현하면 좀 우스운 얘기도 있잖아요. 근데 그걸 저는 어떻게 받아들이냐면 뭔가 하더라도 정확하게 하고 확실하게 할 수 있는, 그러니까 사소한 것이라고 하더라도 707 출신만의 어떤 프라이드가 있구나. 자부심이 있다. 예, 그거에 꽂혀서 제가 지원하게 된 계기가 또 됐어요. 운동선수 출신은 아니셨다는 거잖아요. 아니요, 운동선수 출신이기도 합니다. 어떤 거 좀? 유도 전공이에요. 유도했습니다. 유도. 네, 중고등학교 때까지. 대학교 때는 이제 운동을 이제 부상 때문에 안 하고 경찰행정학과에 진학을 했었고. 그러면은 상도 조금 받으셨던 이력이 있으신 거예요? 학창 시절에요? 네. 솔직히 저는 최고 성적이 8강이에요. 8강. 예, 8강 선수긴 한데 진짜 이런 말 좀 또 죄송하지만 연습용 선수였어요. 정말 연습 때는 정말 얘는 무조건 입상할 수 있다 했는데 막상 경기에 경기 나가면 호흡이 차더라고요.
제가 고3 때 이거 죄송스러워. 고3 때 고1을 만났어요. 네. 그러면 사실 가족은 놀 정도가 실되거든요. 그렇죠. 근데 호흡이 차더라고. 그래서 나는 정말 이 간이 짰구나. 네, 선수 생활을 오래 하진 못하겠다. 그런 생각을 하신 거죠. 네, 그 이후로 나는 체력만 좋으니 네. 나랑 이걸 활용할 수 있는 대로 가자. 그래서 특전사가 딱이죠. 그러면. 그렇죠. 그렇죠. 네네. 그러면은 707의 부대 일과는 혹시 어떻게 되나요? 보통 여단이랑도 많이 비슷하다고 생각합니다. 저희 그 당시에 이제 아침에 똑같이 5km, 네. 5km 그거 뛰고, 네, 타이어 이제 훈련도 이제 그 언덕에서 타이어 훈련도 네. 하고, 그다음에 기본 이제 턱걸이, 평행봉, 그다음 외줄. 그다음에 저희 이제 잘 아시겠지만 이제 저희 출신 중에 한 분이 인공암장 타는 선수 출신의 국가대표가 있었습니다. 그래서 그분이 직접 기증하신 네. 인공암장을 15m짜리 네. 그거를 이제 타는 그것도 마지막에 이제 코스였죠. 그런 것도 훈련하는. 왜냐면 그게 체력 측정이 들어가니까 완등하는 게. 근데 그게 하사 중에서는 완등이 없었어요. 그래서 저는 했어요. 또 유도 그렇죠. 전문가시니까. 근력이 좋으니까. 맞아요. 그게 중요하더라고요. 네네. 악력이 굉장히 중요하니까. 그럼 네. 부대 일과는 약간 어떻게 보면 뭐 연 단위로 연간 단위로 이렇게 많이 짜여져 있다는 거죠. 그렇죠. 이미 어디든지 마찬가지겠지만 그 계획 안에서 이제 부대 일과가 시작되고 저희 같은 경우는 이제 대테러를 하다 보니까 네. 이제 주로 이제 연에 자주 가긴 하는데 뭐 주중에 뭐 1일 사격 훈련으로 뭐 사출 훈련장을 가더라도 네. 가는 것도 있지만 아예 상주를 해서 거기서 뭐 2주건 1주건 이렇게 상주해서 훈련하고 그런 식으로 하고 있죠. 사격 얘기를 하셔서 그런데 사실 보통 이제 707에서는 사격하면 탄피 안 죽는다 막 이런 얘기를 제가 살짝 들었거든요. 탄피 안 죽어요? 진짜? 설마요. 역시. 설마요. 근데 전혀 아닙니다. 네. 전혀 아니고요. 탄피 죽죠. 그거는 이제 UDT 정도는 가능하겠죠. UDT 바다 훈련하니까 뭐 회수율이 60%라고 하는데 저는 저희 같은 경우는 거의 99%를 맞춰야 그게 또 이제 성과에 또 들어가더라고요. 그것도요? 그럼요. 예, 그래서 저희도 역시 탄피를 밤새도록 찾습니다. 잃어버리고. 네, 707 가도 탄피는 죽는다고 합니다. 참고하시기 바라겠습니다. 네네. 그러면 707에서는 어떤 훈련들을 좀 하나요? 뭐 굳이- 보통 이제 네. 여단에서는 뭐 천리행군, 뭐 주특기 훈련, 네, 네. 전술 훈련, 네, 네. 뭐 고등산악 이런 이제 전술 쪽 관련된 훈련들을 많이 하잖아요. 네, 네. 707하면은 베테랑, 네. 고공, 뭐 해상 이렇게 많이 얘기를 하니까 네네. 혹시 어떤 훈련을 하는지 궁금해요. 707 같은 경우에는 저 때 지금이랑은 분명히 말씀드리지만 지금 하는 거하고 저 이제 거의 10년 이상이 지났기 때문에 네. 좀 차이가 있을 수가 있음을 좀 말씀을 드리고요. 네. 그 당시만 해도 저 오기 전까지는 좀 해상 지역대, 네. 대테러 지역대, 특공무술 지역대가 나눠져 있었습니다. 해상, 대테러, 네. 특공무술 그리고 고공 지역대. 고공까지. 네. 이렇게 네 개. 그리고 마지막 추가로 하면 교육 지역대까지. 교육 지역대. 네, 네네. 그럼 어디 지역대에 계셨던 거예요? 제가 저 가면서 이제 그게 희석이 되고 이제 두루두루 다 맡게 됐는데 네. 저는 그때 대테러하고 대테러 지역대로 배정이 됐었어요. 대테러 지역대. 네, 그래서 보통 대테러 지역대는 이제 대테러 침투 훈련을 하되 주로 이제 시범을 또 많이 하죠. 특히 이제 아랍에서 중동 지역이든 맞아요. 예, 주로 왔을 때 네. 그분들 앞에서 이제 시범 보이는 보이고. 것들을 많이 했습니다. 그러니까 그 지금 교육당 같은 데서 임관할 때 네. 보통 이제 고공 시범 많이 보이거든요. 네, 네. 그분들은 이제 고공 지역대인 분들이 와가지고 시범하는 그렇죠, 거죠. 그렇죠. 그 보통 네. 그 과정 아시겠지만 이제 고공하려면 여러 가지 특수 과정들 또 거쳐야 돼 교육 받아야 되잖아요. 엄청 많죠. 예, 그러고 나서도 1000번 이상씩 다 탄다는 사람들이 맞아요. 할 수 있는 거지. 네. 사실 또 누가 나와서 어설프게 여기서 그런 하는 그런 사람도 있는데 네, 사실 부끄럽죠. 정말 그게 위험합니다. 네. 예. 그럼 많이 해보셨나요? 혹시 뭐 교육은 어떤 거 나오셨어요? 저는 항상 제 철학관이 정직하자. 네. 저는 이제 707 출신이기도 하지만 제가 특전사 출신인데 정말 정직하자 어디 가든. 저는 사회 기본 강화했습니다. 진짜요? 고공을 안 했어요? 고공 안 하죠. 대테러. 고공 지역대가 아니기 대테러. 때문에. 저희는 또 수당을 대테러 수당을 받잖아요. 맞아요. 그게 좀 세잖아요. 그렇죠. 아니 저희는 이제 강화 수당을 안 받고 안 받고 맞아요. 예 대테러 수당을 받습니다. 근데 국정원에서. 그래요? 네. 근데 이건 몰랐네요. 저도 되게 몰랐던 게 네. 이게
707 가면 무조건 고공 아니면 스쿠바 이 교육을 받는다라고 들었거든요. 그렇죠. 그게 받을 수 있어요. 근데 네. 이제 저는 기본 이제 단기로 하기로 마음을 먹었던 상태였고 기회는 있었는데 대테러를만 하다 보니까 필요성을 못 느끼는 거죠. 내가 굳이 스쿠버를 네, 가야 된다. 그쵸. 근데 남자로서 한번 왔으면 정말 경험하고 싶은 거는 사실이긴 한데 네. 그때 당시에는 모르겠어요. 제가 대테러만 하고 있기 때문에 강화도 솔직히 무섭기도 하고 제가 고소공포증 아 진짜요? 엄청 굉장히 많거든요. 네, 그래서 그럼 대체로 가길 정말 다행이었네요. 정말. 네, 정말 그러니까 이게 사실 사람들이 크게 이런 건 오해죠. 이렇게 707 출신이라고 이제 뭐 아니면 뭐 우리가 말하는 큰 어떠한 그떤 집단의 사람이랄지라도 사람의 성향이라는 게 있는 거거든요. 그렇죠. 네, 그런 것들 중에서도 그래도 그걸 이길 수 있는 정신력은 어느 정도 상향 평준화가 돼 있다. 요 정도 수준으로 이해하시면 좋을 것 같아요. 막 특출나게 뭔가 이거를 잘하거나 그런 아니더라도 그럼요. 누구든지 항상 이런 말 있잖아요. 자리가 사람을 만든다. 네 맞아요. 네, 옷이 사람을 만드는 것 같아요. 저희의 대테러에서 흑복 그리고 그 두 권을 썼을 때 정말 비장하고 그거는 정말 다른 것 같아요. 그런 느낌들. 네. 그러면은 흔하게 이제 특전사라고 표현을 하면은 이제 특수전 게릴라를 많이 얘기를 하잖아요. 네네네 맞습니다. 그러면 그런 훈련들은 혹시 많이 안 하시나요? 아 저희도 그런 그러니까 저기 예를 들면 뭐 타격 훈련 이런 것들을 저희도 하긴 해요. 네. 근데 그게 사실상 그러니까 이걸 말씀드리기엔 좀 이건 대외비적인 그쵸, 그런 내용들이라서 좀 말하기는 좀 그렇지만 뭐 제가 그렇다고 중요해서 그럴 건 아니고 설사 제가 말들로 실수도 할 수 있고 네. 여러 가지 오해가 살 수 있기 때문에 일단 그러니까 훈련을 하긴 합니다. 그렇지만 정말 여단에서 훈련하는 거는 정말 제가 말씀드린 정말 존경스러워요. 제가 제 동기도 그렇고 네. 그 내용을 잠깐 들어봐도 저는 직접 생활을 못 해봤지만 천리행군부터 그거는 저희가 훈련하는 거는 사실 운동선수에 가까워요. 근력 운동에 순발력 운동에 네. 그런 이런 것들을 필요로 하니까 많이 왜냐면 장애물도 극복해야 되고 근데 정말 특전사 중에 사실 상징은 707하기보다 여단 분들이에요. 꽃은 정말 천리행군 가운데 막 여기가 수십 번 발바닥이 벗겨지고 그런 과정에 이겨내가는 그 상태 그거는 전 세계를 둘러봐도 정말 유례가 없는 그런 훈련들이 아닐까 저는 그렇게 생각하고 있습니다. 아니 고지식한 훈련이라고 하지만 사실 우리나라엔 필요한 훈련이니까. 아 그럼요. 네. 그건 아마 저기 정말로 그렇지 않으세요? 네. 아유 정말 인생에 있어서 정말 네, 뭐든지 할 수 있을 것 네. 같아요. 그래서 전역했습니다. 거기서 그거 천리행군 할 바에는 밖에 나가서 더 열심히 살 수 있다라는 생각을 사실 전역한 거라서. 그러니까 대대에서 그러니까 여단 사람들은 사실 천리행군에 대한 그런 공포가 되게 커요. 그렇죠. 엄청 커요. 군장도 사실은 무겁고. 그렇죠. 그래서 이거를 내가 또 해야 돼 이런 생각 때문에 전역에 대한 압박감이 굉장히 큽니다. 그 훈련에 대해 때문에. 아니 저는 오히려 더 묻고 싶은 게 그 천리행군보다 네. 그 전에 ATT라고 하잖아요. 네네네. 그게 오히려 더 힘들다고 얘기를 들었거든요. 그러니까 ATT가 이제 그거는 이제 평가하는 거잖아요. 그래서 대대 ATT, 뭐 지역대 ATT, 뭐 이렇게 중대 ATT 있는데 이제 그런 평가에 대한 부분은 사실 진짜 FM으로 해야 되기 때문에 전수를 하더라도 내가 대항군 그리고 아군 해서 내가 직접 북한군을 잡는 그런 실질적인 훈련이 되는 거예요. 왜냐면 그게 대대장 평가가 되고 지역대장 평가가 되고 하기 때문에 전쟁이죠. 막 진짜 땅을 엄청 깊게 파가지고 막 진짜 숨어 있기도 하고요. 위장도 엄청 잘하고요. 근데 그때 힘들긴 한데 그거는 잠깐이잖아요. 그렇죠. 네, 그렇죠. 뭐 한 3박 4일, 뭐 4박 5일, 뭐 이렇게 그렇죠. 잠깐인데 천리행군은 한 달짜리 훈련이니까 그래서 힘든 거죠. 코스가 주로 반복적인 코스가 가나요? 아니면 좀 달라요. 이게 매년 이게 좀 달라요. 좀 힘든 코스는 기억에 남는 거 뭐가 있으셨어요? 경주에서 출발해서 인천까지 부대로 복귀하는 천리행군이었어요. 이게 그래서 태백산맥이잖아요. 저희가 이제 토백산맥, 그렇죠. 태백산맥 타고 소백산맥 타고 그 다음에 오히려 산 탈 때는 그나마 좀 편한데 이게 또 이제 중앙 쪽으로 가다 보면 평지, 그렇죠. 도로가 힘들어요. 도로. 그게 너무 발이 진짜 아프고 도로가 열도 많이 나고 그래서 그게 좀 힘들어서 저도 좀 발이 물집이 좀 많이 잡히는 타입이어가지고 그게 좀 힘들기는 했었죠. 네. 일단은 천리행군은 사실 안 하시는 거잖아요. 군장을 메고 하는 훈련들은 거의 그러니까 아예 안 하는 건 아닌데 않지만. 저희가 이제 특별히 이제 할 때는 고등사랑 훈련. 아. 네, 고등사랑 훈련할 때 이제 그 주둔지까지
그 과정에서 한 하루 정도? 아, 죄송하지만 아니요. 네, 하루인가 이틀인가 했던 것 같아요. 그 정도. 그리고 이제 동계훈련 할 때도 주둔지까지. 주둔지까지. 그 강릉역이었나? 그래서 60 타고 이제 가서 내려서 이제 그 사이에서 뭐 대관령 좀 넘고. 그거 정도 하는 것 같습니다. 그러면은 궁금하다. 사실 저희는 많이 군장을 메고 행군을 하다 보니까 어느 정도 익숙해지고 해서 네. 사실 막 많이 퍼지진 않거든요. 네. 혹시 궁금해요. 707 군장 메고 할 때 퍼지는지. 염려 안 하셔도 될 게 네. 저희가 사실은 어디든 마찬가지지만 정신력이 네. 그럼요. 그럼요. 이 낙오를 한다는 건 절대 있을 수 없고 그렇죠. 특히 저 때만 해도 정예화가 있었어요. 707 출신들의 정예화는 뭐냐면 각 여단에서 707 지원자들 네. 장기자들만 받아요. 아. 최고의 사람들만 지원할 수. 그래서 처음에 이제 그때 당시도 오리지널 707 출신 선배들이 있었어요. 근데 네. 정예화가 되면서 각 여단에서 이제 그렇어요. 받았어요. 그래서 맞아요. 그렇게 이제 그 당시에 오시면서 네. 과정이 특수훈련들을 모든 훈련들을 다 받는 거예요. 그래서 바뀐 거예요? 그렇죠. 그 전까지는 원래 안 받다가? 아니요, 그 전에도 다 받았는데, 그러니까 정예화하면서 그 조건이 이제 오면서 이제 자연적으로 그 기간 동안에 일정 기간 동안에 스쿠바니 뭐니 다 받으셨다고 하더라고요. 네, 그래서 여단 선배들이 올라왔기 때문에 사실 제가 뭐 지금이야 또 다를 수 있지만 그때는 현령군도 다 하고 오신 분들도 굉장히 많았죠. 그렇죠. 여단 선배들 네. 그러니까 7년 이상 하신 분들. 장기자들. 그렇죠. 그분들만 받았어요. 장기자가 아니면 친구지를 못 왔어요. 그때는. 네, 그래서 제가 갔을 때 제일 막내 하사 막내가 139기였어요. 지금 선배님이 저는 145기니까. 145기. 네. 열기수 차이 나네요. 네, 가서 제가 갔는데 139기고 그 위가 135기, 2기 막 이렇게 됐던 것 같아요. 차이가 너무 차이가 컸죠. 네, 그렇죠. 나버렸죠. 그렇죠. 약간 사실 그 부분 좀 힘들었어요. 어떤 이제 여당 같은 경우는 이제 후배들이 많이 들어오잖아요. 그렇죠. 그리고 제가 이제 좀 더 말 올라가고 저는 이제 반 거짓말로 저녁 한 1년이나 6개월 남겨놓을 때까지 청소했던 것 같아요. 그 정도. 막내 생활을 계속 하셨죠. 그렇죠. 왜냐면 뭐 들어와야 뭐 네, 그런 건 좀 단점이 됐었던 것 같아요. 티오가 많지 않아서 그리고 윗사람들이 맞습니다. 장기자들이 너무 네, 많으니까 맞습니다. 네. 그런 애로사항은 있겠네요. 그렇죠. 아무튼 707 멋있는 모습만 보이는 게 아니라 그래도 이제 막내 생활도 오래 하면서 좀 그래서 제가 기회가 좀 없었던 것도 있어요, 사실. 왜냐면 기회가 오면 선배들이 먼저 가니까. 그렇죠. 좋은 기회들. 네. 제가 제일 가고 싶은 게 제가 응급구조사를 사실 응급구조사를 많이 가고 싶었어요. 맞아요. 근데 그걸 못 간 게 좀 아쉽습니다. 네. 제가 갔다 왔으면 진짜 사회에서 많이 도움이 많이 되는 정말로 예, 네. 그렇습니다. 네. 혹시라도 이제 보신 분들은 응급구조사 자격증 갈 수 있으면은 좀 가면 좋을 것 같습니다. 그럼 네, 네. 좋은 기회죠. 네. 네. 그럼 이제 원래 후보생 때 주특기를 받잖아요. 네. 그리고 초급 과정 때 주특기 교육을 하고요. 네. 그럼 이제 주특기 관련해서는 따로 이제 707에서 이제 그런 보직이라고 있나요? 저희는 이제 주특기 담당관이라고 하잖아요. 네네. 707에서는 그럼요. 어떤 식으로 707도 절대 특수작전을 하지 않는 건 아니기 때문에 네. 저희가 이제 다 주특기별로 배정이 돼요. 그래서 주특기도 저희도 1년 중에 일주일 주특기 집체 기간 주특기죠. 있잖아요. 네네네. 그걸 합니다. 예, 그걸 통해서 저희도 주특기 훈련을 하는데 사실상에 이제 저희가 현장에서 업무를 하면서는 직접적으로 많이 사용을 안 하니까 그렇죠. 그래서 조금 소홀히 하진 않는데 아무튼 그 과정을 그냥 뭐라고 할까 하나의 관습? 좀 습관처럼 여기고 네. 지나가는 건 같아요. 그 대신에 또 저희 선배들이 또 그 대신에 뭐 중급반이나 이런 거 고급반 가시면 네. 주특기 교육에서 1등 하고 오십니다. 오. 그런 거는 정말 그러니까 그런 것 같아요. 전통, 그러니까 정신, 뭐랄까 자기가 좀 잘해야 된다는 그런 대표성, 그런 프라이드가 굉장히 많은 것 같아요. 예, 그런 거는 그래서 특전사의 얼굴이다라는 이제 생각이 사실은 그럼요. 스스로가 계속 가지고 있기 때문에 네. 이제 그거에 대해서 어디 가서든 열심히 하고 최선을 다하자. 예, 실제 제가 좋아하는 같이 선배했던 선배가 저격수 지역대 아니 중대인데 네. 저희 의무 싸수세요. 그분이 우리나라에서 그러니까 복싱으로 그러니까 복싱 아시아 챔피언도 있었어요. 저희 선배 중에는. 근데 그분도 복싱 되게 잘하셨는데 그 선배가 되게 겸손해요. 근데 그 선배가 중급반인가 고급반 가셔서 1등하고 오셨어요. 오. 네, 그런 것처럼 그러니까 뭐 1등 숫자가 중요한 건 아닌데 그래도 자기 일에 최선을 다한다. 네. 그거는 확실히 있어요, 선배들이. 제가 그래서 엄청 혼났습니다. 이거 제가 정말 지금도 혼나신지 모르겠는데 친구들 근무하시는 후배님들은 혼나신지 모르겠는데 정말 좋아요. 네, 그게 근데 나쁘지 않아요.
나를 성장시키고 그리고 제가 이거 정말 말합니다. 제가 저희 707 출신 선배님들 존경하는 것 중에 하나, 구타가 없었습니다. 오히려 구타 대신에 더 운동으로 쪼세요. 너 어떤 체력 안 의미인지 알 되지? 것 같아요. 너 이거 못하지? 나와, 너 턱걸이 운동 더 이런 하자. 식으로. 그렇죠. 어떻게 보면 그것도 하나의 얼차례긴 하겠죠. 그렇죠. 얼차례라고 네, 근데- 하는데 그때 당시만 해도 사실 지금은 10년 전입니다. 네. 구타 할 수 있어요. 맞아요, 충분히. 근데 맞아요. 구타 없었습니다. 절대 오. 거의 없었습니다. 그냥 선배들이 와서 괴롭히고 그냥 이렇게 가끔 이렇게 네. 놀릴 때가 있는데 그런 거 말고는 제가 그래서 정말 그때 선배들을 존경하는 게 그런 것들입니다. 네. 네. 그 동기분들도 여단 생활하신 분들이 계셨겠지만 아유. 사실 듣는 얘기들이 있잖아요. 아유. 막 그렇죠. 뭐 저 오늘은- 타령했어요. 저. 만약에 그렇다면 그렇죠. 네, 정말. 이게 진짜 이거 대대의 고충. 근데 당연히 이제 707에 대해서 애로사항이야 당연히 많고 막내 생활 오래 한다는 거 정말 그것도 힘들고 그리고 청소 아까 거의 한 저녁하기 1분 전까지도 했다라는 거. 네. 너무 위 선배들이 너무 많으니까. 네네. 아마 지금은 제 동기가 지금 상사로 있는데 네. 편제가 많이 바뀌었대요. 그러니까 707이 대대긴 한데 인원이 확 늘어났대요. 맞아요. 지금 이제 거의 단으로 바뀌었어요. 707 이제 특수임무단. 네. 사실 그러면서 사실은 이게 소수성이라는 게 요즘 그렇죠. TV에도 나오고 하는데 네. 그런 게 있거든요. 자기의 프라이드나. 근데 이런 게 조금씩 희석이 돼요. 그러면서 그거를 여단으로 한다는 건데 그래서 지금 저희 아는 선배들도 이제 다시 이제 자기가 보병으로 지원해서 가거나 707에서 네, 그런 경우가 사례들이 주변의 소식을 통해서 듣게 됩니다. 네. 네. 그러면은 궁금한 것 중에 707에서는 여단 사람들에 대해서 혹시 어떻게 생각을 하고 어떻게 평가를 하는지. 그러니까 여단에서는 707 사실 약간 꿈이라고 표현을 많이 하거든요. 나도 가고 싶다. 가고 싶지만 못 가는 곳이라고 얘기도 하기도 하고. 아니요, 그렇게 말씀하시면 네. 정말 약간 약간 안 된다고 말씀드리고 싶은 게 네. 그러니까 가고 싶어도 못 간다 이건 아닌 것 같아요. 이게 신체 조건 보고. 그건 있죠. 그렇죠. 네, 제가 키가 작으니까 저도 지원하고 싶지만 그렇죠. 지원조차도 못하는 그런 것도 있고요. 네네, 그런 부분들이 있습니다. 그렇지만 저희가 분명히 말씀드리지만 여단 선배들이나 후배님들 그리고 여단에서 생활한다고 해서 편견을 가지고 바라보지 않습니다. 절대. 왜냐면 다 동기들이 있고 그리고 분명히 말씀드리지만 여단은 커요. 여단입니다. 여단. 네. 1000명 이상 되는 그런 여단 단급이에요. 저희는 대대예요. 일개 대대. 저희가 분명히 착출되고 이렇게 운동도 했고 이렇게 선출이 되지만 분명히 여단에서 그 많은 사람들 중에 더 뛰어난 사람들이 없겠습니까? 그렇죠. 그거는 단지 임무의 차이인 거지. 네. 그래서 절대 그건 오해라고 생각합니다. 그런 부분들은. 네. 그래서 이게 또 그 여단에서 707을 가고 싶지만 지원을 못하는 첫 번째 이유 중에 하나가 뭐냐면은 혹시라도 떨어질까봐. 왜냐면은 그런 얘기 많이 하거든요. 너 707 지원했어? 근데 떨어져 와봐. 너 가만두지 않을 거야. 라는 식으로 약간 부담이 있어요. 부담감을 줘요. 너 어차피 떠나려고 했던 놈이잖아. 이런 거에 대한 부담감 때문에 지원을 못하는 사람도 사실 있거든요. 그거는 제가 사회생활 해보니까 그런 거 같아요. 어떻게 보면 일종의 부서이동이잖아요. 네. 이직이 되는 거고. 네. 그렇기 때문에 예를 들면 내가 지금 현재 직장에서 회사 일하고 있는데 옆에 타 회사에 연봉이 더 잘 준다고 해서 지원을 했어. 지원 한번 하겠다고 옆에 중대장님이나 팀장님한테 얘기를 했어요. 좋아하겠습니다. 사실 좋아하지 않죠. 안 좋아하죠. 예, 근데 내가 정말 707에 가고 싶은 마음이 그것들을 다 넘어서 내가 설사 떨어지더라도 다시 돌아왔을 때 불이익을 받더라도 내가 감당할 수 있을 정도의 마음이라면 당연히 지원하셔야죠. 지원하는 게 낫죠. 그럼요, 지원하셔야죠. 그러니까 그런 거 너무 신경 쓰지 마시고 혹시라도 정말 707을 원한다라고 하면은 여단에서도 차출을 할 수가 있으니까 그거 생각하셔가지고 지원하시면 좋을 것 같습니다. 그러면 아까 이거는 얘기했던 거는 707에는 장기자가 굉장히 많다라고 했잖아요. 네, 그런 것 같아요. 지금은 이천으로 이사를 갔지만 그때 당시 그러니까 서울 지역이니까 네. 서울 송파 지역에서 좀만 가면 또 강남이고 맞아요. 잠실이고 그리고 그 서울 비싼 집에서 집 주고
장기자가 나오겠죠. 네, 장기 이제 네. 영해 거주하게끔 그럼요. 아파트가 나오니까. 그럼요. 객관적으로 봤을 때도 메리트가 되게 좋아. 그럼요. 707의 훈련적인 대테러 훈련적인 좀 약간 어떻게 보면 조금 더 흠묻히지 않고 좀 그런 훈련을 하기 때문에도 그런 것도 있지만 여건이 좋습니다. 네, 일단 그런 집값 비싼 데에서 군인으로서 결혼하면 다 집 주고 또 바로 이제 하사라도 결혼하면 영예 생활할 수 있고 그리고 더 서울에 거의 좀 지금은 이제 거기가 정말 비싼 네. 천지개벽이 됐더라고요. 네. 정말 그래서 결국에는 예. 이제 이천으로 이사를 간 거죠. 뭐. 그렇죠. 네. 네, 보상 받고 지금은 뭐 이천에 너무 좋다고 하긴 한데 시설이 되게 네, 좋아졌어요. 네, 엄청 네. 좋아지긴 했지만 네. 매지긴 했어도 네네. 시설 저 화상 가봤는데 네. 되게 좋아졌어요. 네. 오, 진짜 신식막사가 아, 네. 아주 좋습니다. 그러니까 장기자가 많아서 애로사항 좀 어떤 부분이 좀 많이 힘들었다. 군대잖아요. 그렇죠. 장기자가 많다는 건 나보다 계급이 높고 고참들이 많. 네, 고참들이 많기 때문에 나의 의사를 표현할 수 있는 기회가 적었다고 봐요. 저는 개인적으로. 네, 그리고 좀 모든 면에 있어서 내가 다 준비를 해야 되고 뭐 내가 그리고 중요한 건 전역하면서까지 어떤 내 리더십, 나의 그 리더십, 팀장이나 아니면 내가 팀 선임하사, 부선임하사 정도에서의 리더십을 발휘할 수 있는 기회가 없어서 그런 부분들은 전역한 이후에 내가 사회생활 할 때도 조금은 단점이 되지 않았나 이런 싶습니다. 네. 네. 이런 식으로 오해를 좀 많이 하는 경우도 있어요. 그러니까 707 분들은 좀 개인 성향이 강해서 전우회가 조금 약하다 이런 얘기를 뭐 얼핏 또 하기도 하거든요. 혹시 그 부분에 대해서는 어떻게 생각하세요? 완전히 틀린 말은 아닌 것 같아요. 어느 정도는 아시겠지만 네. 메시 어떻습니까? 메시 그냥 호날두야 인성이 좀 좋지만 네. 사실 잘난 사람들은 네. 이게 강해요. 자기 프라이드. 예, 자기 이거는 성향이 인정해야 있어서. 돼요. 어느 정도. 그러니까 그 대신에 그것들을 뭐 존중하고 우리가 잘 따르려는 마음이 있으면 좋은 거고 아니면 내가 그것들을 좀 더 뭐 좀 나쁘게 생각하면은 좀 나쁘게 생각할 수 있는 부분인데 아까도 말씀드렸지만 얼굴 잘생겼지. 네. 뭐 체력 좋아. 뭐 빠질 게 없는데 네. 주특기도 가서 1등해. 나 잘났어. 근데 거기서 겸손까지 해. 이거는 너무한 거죠. 그렇죠, 너무하죠. 예, 근데 개 중에는 그렇지 않은 선배들도 있어요. 예, 대부분이 그렇진 않아. 근데 그 잘 나가신 분들이 선배님들이 많기 때문에 뭐 일종의 레알 마드리드 같은 약간 그런 거죠. 이게 어떻게 보면 이제 엘리트들 이렇게 아시겠죠? 연구하는 네. 네. 어떤 그런 느낌인지 느낌입니다. 알겠어요. 그런 느낌은 확실히 있어요. 있기는 제가 느꼈으니까. 네, 저는 그렇죠. 네. 경험자로서 네, 느꼈던. 진짜 한 선배는 제가 톰 크루즈만큼 잘생. 톰 크루즈 별명이 톰 크루즈예요. 톰 크루즈 같이 생겼어. 네. 근데 좀 키는 작지만 진짜 잘생겼거든요. 그런 선배도 있고 진짜 왜 인물로 뽑? 그때는 인물 뽑은 것 같아요. 대장님이 그렇게 인물 보고 뽑아야 그런 것 같아요. 그러면 707에서 있었던 일주 중에 가장 기억에 남는 에피소드가 혹시 있으세요? 제가 기억에 남는 게 여러 가지가 있는데 저가 갓 전입 갔을 때, 네. 대테러 전입 교육도 받지 않았을 때, 네. 그때 저희 지역대 시범 이제 제가 그랬잖아요. 대테러 지역대라고 시범을 맡은 거예요. 어떤 시범을요? 대테러 시범을. 네. 어. 그 중에서도 제가 타켓맨을 했어요. 타켓맨. 타켓맨? 네. 그러니까 오. 불이 딱 꺼지는 순간 타켓을 그 위치에 갖다 놓고 치우는 역할이었어요. 아. 근데 그때 제가 놀란 게 불이 꺼졌는데 이제 타켓을 딱 세워놓잖아요. 그러면 이제 그게 25m, 뭐 35m 이렇게 거리가 있을 거 아니에요. 네. 그러니까 불 끄고 소리는 그때는 이제 사격을 그 소음총으로 했어요. 네. MP5A7인가? 7이었던 것 같은데 소리가 퍽퍽 소리 나요. 퍽. 소리가 그렇게 크지 않고 안 커요. 예. 근데 불 끄고 퍽퍽 한 몇 번 소리가 나. 근데 타겟에 그 조만한 10점 X10에 다 들어가 있어요. 우와, 밤이 사실 생각해보세요. 제가 갓 하사 임용했고 전입했는데 그걸 본 순간 멋있다. 전율이 그쵸. 올 정도고. 그때 내가 여기 왔구나. 내가 왔구나. 그리고 두 번째 특공무술 시범 때문에. 특공무술 시범 많이 보이죠. 예. 나중에 저도 시범 편성이 돼서 이제 제가 유도를 하다 보니까 낙법 때문에 제가 네. 그렇게 했던 적이 있는데 제가 이제 놀란 건 이 사람은 분명히 기라는 게 있어요. 기운.
거기서 오는 그거에 또 감동을 받았죠. 이게 한번 이제 특공보수 동작 아시잖아요. 한번 처음 시작할 때 쫙 하면서 이게 기압작이에요. 올라가잖아요. 그때 그리고 그 전에 이제 사령관님이나 이제 시원볼 관객이 들어왔을 때 뭐 네. 예를 들면 사령관님께서 하면은 단결이 아니에요. 이미 그렇게 가르쳐요. 땅이라고 해요. 여기 앞에는 맞아요. 네, 땅이라고 하잖아요. 네. 땅. 예. 단결이라고 하지 말라고. 네. 그것도 땅도 그게 있어요. 패턴이 딱 그게 네. 했을 때 그 전율. 저는 그런 것 때문에 외적인 것보다 그런 정신을 좀 추구하는 주의라서 그런 것들이 가장 기억에 남습니다, 사실. 네. 멋있는 것 같아요. 그런 부분에 대해서 이제 자기 프라이드 가지고 사실 제가 여단에 있으면서 너무 일과가 너무 타이트하니까 그런 거에 대해서 막 느낄 그럴 마음도 없었어요. 그냥 밖에 나가서 그냥 쉬고 싶은 마음 크고 그런 평가들도 너무 많고. 근데 뭐 이제 그렇죠, 시궁치 그렇죠. 같은 경우에는 또 사령부랑 바로 붙어 있으니까 좀 되게 조심스러운 부분도 되게 많다라고. 그렇죠, 들었거든요. 그렇죠, 사령관이 그렇죠. 바로 옆에 있으니까. 맞아요. 예를 들면 이제 뭐 저희가 뭐 방출된다는 얘기도 많이 하던데 네. 사실 체력 때문에 방출될 일은 거의 없어요. 왜냐면 그만큼 다 체력이 월등하시기 때문에. 그렇죠. 그렇지만 뭐 여단도 마찬가지고 어느 집단이고 마찬가지고 뭐 음주운전, 뭐 폭행, 뭐 문신. 한때 문신이 유행했었던 맞아요, 적이 있어요. 맞아요. 네, 그런 것들로 인해서 이제 인사적인 그런 네, 발령으로 인해서 여단으로 전철을 보내는 경우가 있죠. 그래서 여단으로 간다고 했을 때 사람들 그런 어때요? 그럼요. 좀 많이 자존심이 조금은 네. 많이 상하고 힘들어 하시더라고요. 그러니까요. 네. 그리고 또 이제 훈련에 대한 그 리듬이 많이 다르잖아요. 그렇죠. 그 임무 자체가 이제 많이 바뀌어버리면서 특수전이 아닌 이제 네. 대테러 이제 그쪽으로만 하다가 특수전으로 이제 가려고 해서 거기서 또 방출되시는 분들이 뭐 거의 이제 장기자분들이거나 혹은 이제 좀 고참급들이 오면은 거의 선임하사 혹은 이제 뭐 부선임하사 이렇게 맡는데 이게 본인의 임무가 다른 걸로 전환이 돼 버리니까 되게 힘들어하시는 모습을 제가 봤거든요. 그렇죠. 실제로 제가 처음에 전입 갔을 때 저희 중대 선임하사님이 그때 잘못한 건 없는데 그때 당시는 잘못으로 간 게 아니고 한 분이 이제 가셨어야 됐어요. 일단으로 티오가 없어서. 그래서 다른 저기 중대에 그 선임하사님이 조금 생활이 조금 개인적인 사생활 조금은 그런 경우가 있었는데 원래는 그냥 그분을 갔어야 되는데 그분은 오리지널 시궁치 출신이었던 거예요. 그럼 아예 여단 생활하기가 너무 힘들었어요. 그냥 아니요. 오리지널 팔은 안으로 굽잖아요. 예. 오리지널이 그때만 해도 그게 참 그런 말이 싫었는데 오리지널 그러니까 자기는 처음부터 최공식이었다는 오리지널 여단 출신이 아닌. 그렇죠. 근데 저희 선임하사님이 여단에서 올라왔었거든요. 그래서 할 수 없이 이제 11공수로 자기 원래 있던 11공수로 보직이동이 되셨는데 그쪽에서 적응도 잘하셨어요. 원래 있었는데 근데 단점이 말씀드렸지만 모든 거에서 다 탑, 체력 탑, 사격 다 좋아, 주특기 좋아, 중대원도 그러니까 정찰대로 가셨어요. 근데 뭐죠? 방향 유지. 네, 특수전 이제 방향 유지에서 남들 몇 시간 타고 있고 이틀 걸리셨어요. 이건 실화입니다. 맞아요. 좀 약간 웃을 수 있지만 몇 시간 왜냐면 거기는 사시는 선임하사님들은 이미 다 외웠어요. 그렇죠. 지리를 다 알고 있어요. 근데 선임하사님이 죄송스럽게 근데 또 선임하사님이 강직하시고 FM이세요. 도움을 안 받아. 이틀 걸렸어요. 몇 시간 5시간인가 걸으면 돌아올 거를 여기로 가면 돼. 고집도 엄청 세요. 이틀 걸렸어요. 이거 장단점이 있는데요. 왜냐면은 밑에 팀원들은 뭔 죄야. 그래서 그때 팀원 중에 하나가 제 친한 저기 동생인데 그 동생이 얘기해 주더라고. 근데 더 놀라운 사실 해피엔딩. 한 1년인가 2년 지나서 탑팀이 됐습니다. 그 팀이. 결국은. 결국. 진짜 결국 멋있네요. 진짜로. 네. 탑팀. 정찰대에서. 네. 아무튼
그래도 707에 대해서 사실 모르는 거 되게 많고 사실 네. 또 여단에서는 오해하는 것들도 너무 많아요. 왜냐면은 707에서 너무 비밀처럼 네. 그냥 자기들만 가지고 있는 그런 이야기처럼 잘 얘기를 안 꺼내니까. 그렇죠, 그렇죠. 그리고 동기들을 만나면 사실 707 친구들 같은 경우에는 공감대가 잘 안 돼서 그런 건지 모르겠어요. 왜냐면 얘기하는 것들이 사실 여단 얘기들 많이 하잖아요. 그렇죠, 이런 얘기, 그렇죠, 야 너네 그렇죠. 뭐 미싱 해봤냐, 뭐 해봤냐, 그렇죠. 뭐 그런 구타, 뭐 네, 이런 네, 얘기도 하고. 네. 근데 이제 그런 공감대가 잘 안 돼서 얘기를 안 하는 걸 수도 있고, 네. 좀 뭔가 그런 보안에 뭐 많이 그런 걸 신경을 쓰는 거지. 네, 네. 근데 이렇게 좀 그래도 알게 돼서 좀 한편으로 너무 감사합니다. 아니요, 정말 좋은 자리. 네. 저도 처음인데 이렇게 제가 나왔던 사실 어디 가서 사실 저도 707 출신이라는 얘기를 안 해요. 특전사 출신조차도 잘 안 해요. 그게 더 맞다고 생각을 하고. 근데 주변에 제 아는 형들은 야, 이 앞에서는 군생활 얘기하지 마 이렇게 흘러가는 맞아. 그런 주의다. 그게 또 멋있잖아요. 말 아무것도 내가 아무것도 뭐 안 하고. 내 입으로 말하기가 좀 그렇잖아요. 근데 사실 정말 이런 자리를 빌어서 저희가 나왔던 707에 대한 자부심과 또 과거의 저의 추억들 한번 되새길 수 있어서 네. 너무 좋은 자리 만들어 주신 우리 후배님께 너무 감사드립니다. 아닙니다. 네, 제가 네. 더 감사하죠. 아닙니다. 네. 다음에도 한번 또 707 관해서 또 궁금한 질문들 있으면은 그때 한번 또 초대해서 자리 한번 또 가져보도록 하겠습니다. 네네, 감사합니다. 네, 선배님 감사합니다. 네, 감사합니다. 네, 지금까지 이수현이었습니다. 감사합니다. 선배님 인터